హరే కృష్ణ అందరికీ. సో ఈరోజు లెవెల్ 2 భగవద్గీత యథాతథం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం येन భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో నిన్న మనము భగవద్గీత యథాతథంలోని 7వ అధ్యాయమైనటువంటి హరే కృష్ణ అధ్యాయం పేరు ప్రభుజీస్ మాతాజీస్ 7వ అధ్యాయం భగవద్ విజ్ఞానము అనే అంటే ఆ దేవదేవుడు ఇక్కడ జ్ఞానాలను 7-8 శ్లోకాలలో మనకి అంటే అధ్యాయాల్లో 7-8 అధ్యాయాలలో భగవద్ విజ్ఞానాన్ని ఆయన అంటే జ్ఞానాన్ని మెయిన్గా తెలియచేస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే ఆయన చెప్తారు, ఓ పృతకుమార అర్జున, మనస్సును నాయందే ఆసక్తం చేసి నా సంపూర్ణ భావనలో యోగ సాధన ద్వారా ఏ విధంగా నీవు నిస్సందేహంగా నన్ను పూర్తిగా తెలుసుకోగలవో దానిని నీకు తెలియచేస్తాను అంటూ ఆయన చెప్పినటువంటిది. ఎందుకంటే కేవలము శ్రీకృష్ణుని నుండి లేదా కృష్ణ భక్తి భావనలో ఉన్నటువంటి అతని భక్తుల నుండి వినడం ద్వారానే మనిషి ఆ కృష్ణ విజ్ఞానాన్ని అర్థం చేసుకోగలరు అని చెప్తారు. అందుకే మనకి గురు శిష్య పరంపర, గురు పరంపర ఉంటూ ఉంటుంది. ఆ పరంపర ద్వారానే ఈ విషయాలను మనము అవగాహనం చేసుకోవడానికి ప్రయత్నం చేయాలి అనేది చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. సో నిన్న 19 వరకు అయిపోయినాయి కదా మాతాజీ? ఎస్ ప్రభుజీ. సో ముఖ్యంగా చివరిలో మనం చూసినటువంటి అంశాలలో అనేక రకాలుగా ఉన్నటువంటి మనుషులలో ఏ కొద్ది మంది మాత్రమో ఆయన గురించి తెలుసుకోవడానికి ప్రయత్నం చేస్తారు అని, అలా తెలుసుకున్నటువంటి వాళ్ళలో కూడా ఏ ఒక్కడో యథార్థంగా తెలుసుకుంటారు అని, అలాగే ఆ భగవంతుని మించినటువంటి సత్యము మరొకటి లేదు అని తెలిసి చివరిగా ఆయన ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి, ఆ భగవంతునికి శరణాగతి కానటువంటి 4 రకాలైనటువంటి వారిని, తదుపరి ఆ భగవంతుణ్ణి ఆశ్రయించినటువంటి ఒక 4 రకాలైనటువంటి పుణ్యజీవులను గురించి ఆయన తెలియచేసినటువంటి
మరి ఈ అంశాలను మనము ఇంతకుముందు నిన్నటి క్లాసులో చూసినటువంటివి. సో ఆ నలుగురిలో కూడా జ్ఞాని భగవంతుని యొక్క ఆత్మస్వరూపుడుగా చెప్పబడింది. కానీ అటువంటి జ్ఞాని అంటే ఆ అనేక జన్మ మృత్యువుల తదుపరి ఈ జగత్తు సర్వము వాసుదేవమయము అనేటువంటి భావనతో ఆ భగవంతుణ్ణి ఆశ్రయిస్తారు అనేటువంటి విషయాన్ని మనకి చెప్పబడినటువంటి చూసాం మనం. సో ఎందుకంటే వాసుదేవుడే సర్వవ్యాప్తి, సర్వస్వము వాసుదేవుడే కనుక భక్తుడు పూర్ణ జ్ఞానంతో ఆ భగవంతునికి శరణగతి పొందుతారు అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఈ క్రమంలోనే మనము ఇంకా చూసినట్లయితే ఇక్కడ ఈ చెప్పబడుతూ ఉన్నటువంటి అంశాల్లో హరే కృష్ణ. భాగ్యలక్ష్మి మాతాజీ చదువుతారా? హరే కృష్ణ ప్రభుజీ. ఆండ్రేజ్ చేసి ఉంచండి చదివే వాళ్ళు, మిగతా వాళ్ళు. ఇప్పుడు మీరు చదవండి మాతాజీ. భాగ్యలక్ష్మి. కామైస్తస్యైశ్వతజ్ఞానాః ప్రపద్యంతేన్యదేవతాః తం తం నియమమాస్థాయ ప్రకృత్యా నియతాః స్వయా. హరే కృష్ణ. సో ఇక్కడ ఆ భగవంతుడు ఇంకా చెప్తున్నారు. ఎందుకంటే ఆ భగవంతుని గురించినటువంటి ఆయనకు శరణాగతులు అయ్యేటువంటి వాడు, పరిపూర్ణమైనటువంటి జ్ఞానంతో భక్తులు మాత్రమే ఆయనకు శరణాగతులు అవుతారు అని చెప్పిన తదుపరి ఇంకా చెప్తున్నారు. భౌతిక వాంఛల చేత బుద్ధి అపహరింపబడి వివేకము కోల్పోయినటువంటి కొందరు ఇతర దేవతలను వాళ్లకు తగిన నియమాలతో ఉపాసిస్తారు, పూజా నియమాలను అనుసరిస్తారు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే మనం చూస్తూ ఉన్నాం, మరి వాస్తవానికి సర్వాన్ని ఇచ్చేటువంటి వాడు, సర్వవ్యాప్తి అయినటువంటి వాడు వాసుదేవుడు. కాబట్టి అందరూ ఆశ్రయించవలసినటువంటిది ఆ వాసుదేవుడిని. ఎందుకంటే ముక్తి ప్రదాత అయినటువంటి ఆ ముకుందుణ్ణి ఆశ్రయించాలి అని సర్వశాస్త్రాలు కూడా చెప్పబడుతూ ఉన్నటువంటిది. కానీ భౌతిక వాంఛల చేత అంటే ఇక్కడ ఈ ఇంద్రియ భోగ వాంఛతో ఈ భౌతిక ప్రకృతి పైన ఆధిపత్యము చలాయించాలి అనేటువంటి ఒక భావనతో త్వరగా ఈ భౌతిక జగత్తులో విజయం సాధించాలి అనేటువంటి భావనతో బుద్ధి అపహరింపబడి వివేకము కోల్పోయినటువంటి వాళ్ళు మరి వారి వారి యొక్క స్వభావాలను అంటే ఇతర దేవతలకు శరణజొచ్చి ఆ దేవతల యొక్క స్వభావాలు ఇక్కడ మనకి కొన్ని ఉంటాయి. ఈ దేవతను ఈ పూజ చేస్తే ఈ రకమైన కోరిక నెరవేరుతుంది, ఇంకో దేవతను ఈ విధంగా 4 వారాలు ఇది చేస్తే ఇంకొక కోరిక నెరవేరుతుంది అని చెప్తారు. ఇవన్నీ కూడా తాత్కాలికమైనటువంటివి, నెరవేరేవి మాత్రమే. మరి వాస్తవానికి జీవుడికి నిజమైనటువంటి ధర్మము, నిజమైనటువంటిది ఏంటి అంటే ఈ జనన మరణాలకు అతీతంగా ఆ గోలోక వృందావనాన్ని చేరుకోవడం. అది ఇవ్వగలిగేటువంటిది ఒక దేవదేవుడైన శ్రీకృష్ణ భగవానుడు మాత్రమే. మరి ఏ దేవత ద్వారా కూడా అది సాధ్యం కాదు. కానీ బుద్ధి అపహరింపబడి ఆ భౌతికమైనటువంటి కల్మషాల నుండి బయటపడనంత వరకు కూడా వారంతా స్వభావరీత్యా అభక్తులే అని చెప్తూ ఉంటుంటారు. సో ఎవరైతే సమస్త భౌతిక కల్మషాల నుండి బయటపడతారో అటువంటి వాళ్ళు మాత్రమే భగవంతునికి శరణునొచ్చి ఆయనను సంపూర్ణంగా తెలుసుకొని పూర్ణమైనటువంటి జ్ఞానంతో ఆయనకి శరణాగతులు అవుతారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశము. హరే కృష్ణ. విజయ మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ.
यो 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 यां यां तनुं भक्ता श्रद्धयार्चितुमिच्छति तस्याचलं श्रद्धां तामेव विददाम्यहम्. థ్యాంక్ యూ ప్రభు. హరే కృష్ణ. సో ఇంకా కృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు, యో యో యాం యాం తనుం భక్తః అంటే ఎవడైతే ఏ ఏ దేవతను, యో యో ఎవడైతే, యాం యాం ఏ ఏ దేవతలనైతే, తనుం అంటే ఇక్కడ దేవతా రూపానికి ఆసక్తులవుతారు, అంటే ఏ భక్తుడు ఏ మూర్తిని పూజించాలి అని కోరుకుంటూ ఉన్నాడో అతనికి ఆ దేవతామూర్తి పట్ల అచంచలమైన శ్రద్ధను కలగజేసేది కూడా నేనే అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే భగవంతుడు మనకి స్వల్పమైనటువంటి స్వేచ్ఛ ఇవ్వబడినటువంటిది. ఆ స్వల్పమైనటువంటి స్వేచ్ఛను ఉపయోగించుకొని మనం ఏ కోరికలను కోరుకుంటే దాన్ని ఆ విధంగా భగవంతుడు నెరవేరుస్తూ ఉంటుంటాడు. అందుకే వ్యక్తులు ఏ భౌతికమైనటువంటి భోగాన్ని కోరుకుంటే అటువంటి సౌకర్యాలు పొందాలి అనేటువంటి ఆ దేవతలను మనం ఆశ్రయిస్తే మరి హృదయాలలో ఉన్నటువంటి ఆ దేవదేవుడు వారిని ఆ విధంగానే కరుణిస్తాను అని చెప్తూ ఉన్నారు. ఆ విధంగా ఆ దేవతలను పూజించే విధంగా వారికి అనుమతిస్తూ ఉన్నాను. ఆ శ్రద్ధను కూడా నేను, ఎందుకంటే సర్వము వాసుదేవమయం, ఆ భగవంతునికి అతీతంగా ఏదీ కూడా లేదు, ఆ పరతత్వానికి అతీతంగా ఏదీ లేదు. సో కనుక సర్వము ఆయనదే. సో కాబట్టి మనం చేసేటువంటి మంచైనా చెడైనా ఇంకేది చేస్తూ ఉన్నా అదంతా కూడా భగవత్ సంబంధంలోనే చేయబడుతూ ఉన్నది. అయితే మనకి కొంత పరిమితులతో కూడిన స్వేచ్ఛ ఉంది. ఆ స్వేచ్ఛను మనము సద్వినియోగపరుచుకున్నట్లయితే ఆ భగవంతునికి శరణాగతులై ఆయన యొక్క నిత్య సేవకులుగా ఉండి ఆయనకు సేవలు చేస్తూ ఆయన యొక్క భక్తి భావనలో అంటే కృష్ణ చైతన్యంలో నిమగ్నమయ్యి మనము ఈ భవబంధనాల నుండి బయటపడగలం. కానీ అజ్ఞాన అంధకారంలో ఈ భౌతిక ప్రకృతి యొక్క బంధనాలలో చిక్కుకొని పోయి ప్రకృతి త్రిగుణాల యొక్క పిడికిళ్లలో బంధించబడి, గుణాలు అంటే తాడుల చేత బంధించబడి, ఆ గుణాలకు ఎంత ఎక్కువగా మనము ఆకర్షితులమైతే అంత ఎక్కువగా మనం బంధించబడుతూ ఉంటుంటాం, అంత ఎక్కువగా ముడులు పడుతూ ఉంటుంటాయి మనకి. సో మరి వాస్తవానికి జీవుడైనా దేవతలైనా ఇద్దరు కూడా ఆ భగవంతునికి సంకల్పానికి ఆధీనులై ఉన్నటువంటి వాళ్ళు. ఏ దేవత అయినా కూడా భగవంతుని ద్వారా, ఎందుకంటే ఈ దేవతలందరూ కూడా భగవంతుని యొక్క కార్యనిర్వాహక వర్గంగా చెప్పబడుతూ ఉండేటువంటి. హరే కృష్ణ. హైమావతి మాతాజీ చదవండి. హరే కృష్ణ ప్రభుజీ. సతయా శ్రద్ధయా యుక్తస్య ఆరాధనమీహతే లభతే చ తతః కామాన్మయైవ విహితాన్ హితాన్. హరే కృష్ణ. థ్యాంక్ యూ ప్రభుజీ. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు, ఓ అర్జున, అలాంటి శ్రద్ధ విశ్వాసము కలిగి ఉన్న ఆ భక్తుడు ఆ దేవతనే పూజించును మరియు కోరుకున్న వాటిని పొందును. అంటే మనము వివిధ రకాలైనటువంటి దేవతలను ఆశ్రయించి, ఉదాహరణకి డబ్బులు కావాలి, ఐశ్వర్యాలు కావాలి, భౌతిక ఐశ్వర్యాలు, లక్ష్మీ దేవతను ఆశ్రయిస్తూ ఉంటాం. ఆరోగ్యం కావాలి, సూర్యదేవుణ్ణి ఆశ్రయిస్తూ ఉంటుంటాం. మంచి అందంగాను ఇవన్నీ మన్మధుడు లేదా ఇంద్రుడిని ఇలాంటి వాళ్ళని, వర్షాలు కావాలి, వరుణదేవుడిని. అలా మరి మన శ్రద్ధ ఏ విధంగా ఉంటే ఆ రకమైనటువంటి వాళ్ళని ఆశ్రయిస్తే వాళ్ళు వాటిని కరుణిస్తారు, మనకిస్తారు. ఎందుకంటే భగవద్గీత 3వ అధ్యాయంలోనే భగవంతుడు చెప్తాడు, సృష్టి ఆరంభంలో మానవులను దేవతలను యజ్ఞాలను సృష్టించి పరస్పర సహకారంతో జీవించండి అని ఆ భగవంతుడు దీవించి పంపాడు అని చెప్పబడినటువంటిది మనకి 3వ అధ్యాయంలో చెప్పబడినటువంటి శ్రీకృష్ణ భగవానులు వారు చెప్పారు. సో కనుక ఇక్కడ చెప్తున్నారు, అలాంటి శ్రద్ధ విశ్వాసము కలిగి ఉన్న ఆ భక్తుడు ఆ దేవతనే పూజించును మరియు
కోరుకున్న వాటిని కూడా పొందును. కానీ నిజానికి ఆ ప్రయోజనాలన్నీ కేవలము నా ద్వారానే ఇవ్వబడుతూ ఉన్నాయి. ఎందుకంటే ఇక్కడ భగవంతుని యొక్క అనుమతి లేనిదే దేవతలు కూడా తన భక్తులకు వరాలను ఇవ్వలేరు అనేటువంటి విషయం ఇక్కడ చెప్పబడుతుంది. ఈ శ్లోకం ద్వారా మనం అవగాహన చేసుకోవలసినటువంటి ఏ దేవత అయినా వారికి ఇచ్చినటువంటిది భగవంతుని అనుమతి ద్వారానే తన భక్తులకు ఇస్తూ ఉంటుంటారు వారు. ఎందుకంటే సమస్తము కూడా ఆ భగవంతుని యొక్క సొత్తు. ఈ విషయాన్ని మనం మర్చిపోతాం. భౌతిక జగత్తులో ఈ త్రిగుణ స్వభావమైనటువంటి మాయా జగత్తులో మనం మర్చిపోతూ ఉన్నాం. కానీ దేవతలు మర్చిపోరు. ఒక్కొక్కసారి దేవతలు కూడా మర్చిపోతుంటారు. బ్రహ్మ, ఇంద్రుడు వంటి వాళ్ళకి కొన్ని మోహాలు కలుగుతూ ఉంటాయి. అప్పుడు భగవంతుడు వాళ్ళకి ఆ విమోచనం కలగజేస్తాడు. మనం బ్రహ్మ విమోచన లీల చూస్తాము. అలాగే ఇంద్రుడికి అహంకారం పెరిగిపోతే గోవర్ధన పర్వత లీలలు చూస్తాము కదా. సో కాబట్టి సాధారణంగా మానవులమైన మనం మర్చిపోతామేమో, కానీ దేవతలు వాళ్ళు మర్చిపోరు. సో ఎందుకంటే అల్పబుద్ధి కలిగినటువంటి జీవులకు మనకు ఆ విషయాన్ని తెలుసుకోలేక, ఆ తెలుసుకునేటువంటి అవగాహన ఉన్నా ఈ మాయా పిడికిళ్లలో బంధించబడి మనము యథార్థం వైపుకు, పరమసత్యం వైపుకు నడవలేకపోతూ ఉన్నటువంటి విషయాలు. సో ఎందుకంటే జీవుడికి ఇంద్రియాలు, భౌతికమైనటువంటి కోరికలే మన ఆధ్యాత్మిక పురోగతికి అవరోధాలు. అందుకే మనం ఇంద్రియ దాసులుగా ఉంటాం. గోదాసులు అంటారు. ఎవరైతే ఇంద్రియాలను జయిస్తారో వారు గోస్వాములు అవుతారు. రూప గోస్వాముల వారు, సనాతన గోస్వామి వారు, జీవ గోస్వామి వంటి వారు. హరే కృష్ణ. జీవి రెడ్డి ప్రభు. హరే కృష్ణ. జీవి రెడ్డి ప్రభు. వైఎస్ లక్ష్మీమాత చదవండి. హరే కృష్ణ. వైఎస్ లక్ష్మీమాత చదవండి. హరే కృష్ణ ప్రభు. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజో యాంతి మద్భక్తా యాంతి మామపి. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు దేవతారాధన గురించినటువంటి విషయాలను భగవంతుడు ఇంకా చెప్తున్నారు. అల్పబుద్ధి ఉన్నటువంటి మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితము మరియు తాత్కాలికమైనవి. దేవతలను ఆరాధించేవారు దేవతల లోకాలకు వెళ్తారు, కానీ ఓ అర్జున, నా భక్తులు మాత్రమే నా అత్యున్నతమైన లోకానికి చేరుకుంటారు. సో ఇక్కడ మరి ఇంతకుముందు చెప్పినట్లుగా ఎందుకు మనుషులు దేవతారాధన చేస్తూ ఉన్నారంటే ఈ భౌతిక జగత్తులో సులభంగా వారు కోరుకున్న విషయాలను పొందడానికి. సో అలా చేయడాన్ని దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుల వారు ఇక్కడ అల్పబుద్ధి కలిగిన మనుషులు అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే మరి వాస్తవానికి ఆ పొందేవన్నీ కూడా తాత్కాలికమైనటువంటివే. దేవతల నుండి పొందేటువంటి ఏదైనా మనము పొందేటువంటివి. భౌతికమైన సంపద లక్ష్మీమాత నుంచి కోరుకున్నాం అనుకోండి, అది తాత్కాలికమే. సరస్వతి జ్ఞానం పొందుతూ ఉంటాం. భగవత్ సంబంధం లేకుండా పొందే జ్ఞానం ఏదైనా కానీ అది కూడా అశాశ్వతమే. సో ఆయురారోగ్యాలు కోరుతాం. ఈ దేహం కానీ మాత్రమే ఉంటూ ఉంటుంది. ఎంతటి వాడైనా ముసలితనంలో దేహం క్షీణించిపోతుంది, చివరికి నశించిపోయేటువంటి. సో కనుక మరి ఎందుకంటే కొంతమంది చెప్తూ ఉంటుంటారు దేవతారాధకులు కూడా భగవంతుని చేరుకుంటారు అని. మరి అది ఎలాగూ సాధ్యం కాదు. అన్ని మార్గాలు ఒకే గమ్యాన్ని చేర్చవు. ఢిల్లీకి పోయేవాడు ఢిల్లీ ట్రైన్ ఎక్కి హైదరాబాద్ రావాలనుకుంటే కుదరదు కదా. సో కనుక మరి
ఎవరిని ఆరాధించే వాళ్ళు, అందుకే మనకు చెప్తూ ఉంటుంటారు, దేవతలను ఆరాధించే వాళ్ళు దేవతాలోకాలకు వెళ్తారు, అంటే ఆ స్వర్గలోకము లేదా సత్యలోకము, భూవర్లోకము అనేటువంటి ఆ పైన ఉండేటువంటి లోకాలకు వెళ్తూ ఉంటుంటారు. ఇవి హరే రెడ్డి కృష్ణ. ప్రభుజీ, చదవండి ప్రభుజీ. హరే కృష్ణ అండి. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామ బుద్ధయః పరం భావమజానంతో మామం వ్యయమనుత్తమం. హరే కృష్ణ అండి. హరే కృష్ణ. ఇంకా చెప్తూ ఉన్నారు భగవంతుడు. మరి వీళ్ళందరూ కూడా ఎందుకు ఆ దేవతార్చనం చేస్తూ ఉన్నారు ఇవంతా అంటే అల్పబుద్ధి అని చెప్పారు. దాన్నే ఇంకా వివరిస్తూ ఉన్నారు. ఆ నన్ను సంపూర్ణంగా తెలియని తెలివిలేని జనులు, బుద్ధిహీనులు. తెలివి లేని వాళ్ళు అంటే బుద్ధిహీనులు, బుద్ధి సరిగా లేనటువంటి వాళ్ళుగా చెప్తూ ఉన్నారు. నన్ను సంపూర్ణంగా తెలియని ఆ తెలివి లేనటువంటి జనులు అనగా బుద్ధిహీనులు దేవదేవుడినైన నన్ను అంటే శ్రీకృష్ణుడను ఇంతకు ముందు నిరాకారుడుగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందినాను అని తలుస్తూ ఉన్నారు. వారి అల్పజ్ఞానం కారణంగా నా యొక్క ఆ ఉన్నత స్వభావాన్ని వారు తెలుసుకోలేకుండా ఉంటూ ఉన్నారు. ఎందుకంటే నా యొక్క రూపము నశించనిది, దివ్యమైనటువంటిది, మహోన్నతమైనది. సో ఇక్కడ శ్రీకృష్ణ భగవానుల వారు దేవతలను అర్చించేటువంటి వారు అల్పబుద్ధి కలిగినటువంటి వాళ్ళుగా చెప్పబడినటువంటిది. మరి అలాగే ఇక్కడ నిరాకారవాదులు కూడా అదే విధంగా, మరి ఎందుకంటే భగవంతునికి ఆకారం లేదు అని నిరాకార విధానంలో చెప్పేటువంటి వాళ్ళు కూడా ఇక్కడ బుద్ధిహీనులుగానే చెప్పబడుతూ ఉంది ఈ శ్లోకంలో. మరి వాస్తవానికి దేవదేవుడైనటువంటి శ్రీకృష్ణుడు తన నిజ రూపంలో స్వయం కృష్ణ స్వయం భగవాన్ కృష్ణ అంటూ చెప్పినటువంటి, సో కృష్ణుడు స్వయం భగవానుడు. మరి ఇక్కడ అర్జునుడు ఎదురుగా ఉండి ఈ దివ్య జ్ఞానాన్ని బోధిస్తూ ఉన్నటువంటి, భగవద్ విజ్ఞానాన్ని అందిస్తూ ఉన్నటువంటి ఆ శ్రీకృష్ణుడే నిజమైనటువంటి ఆ దేవదేవుడు. సో మరి అటువంటి ఆ దేవదేవుణ్ణి అల్పజ్ఞానం కారణంగా ఆయన యొక్క ఉన్నత స్వభావాన్ని తెలుసుకోలేక అజ్ఞాన వశంతో ఆ నిరాకారవాదులు భగవంతునికి చర్మంగా రూపము లేదు అని వాదిస్తూ ఉంటారు అని చెప్తారు. సో కానీ మరి ఆ పరంపరలో, నిరాకార పరంపరలో మహాభక్తుడైనటువంటి, మామూలుగా ఆ రామానుజాచార్యుల వారి యొక్క పరంపరలో ఉన్నటువంటి మహాభక్తులైనటువంటి యమునాచార్యులు చెప్తారు. ఈ సందర్భం చెప్పి, ప్రభువు వ్యాసదేవుడు, నారదముని వంటి భక్తులు నిన్ను భగవంతునిగా ఎరిగి ఉన్నారు. నానా రకాల వేద శాస్త్రాలను అర్థం చేసుకోవడం ద్వారా మనిషి నీ గుణాలను, రూపాలను, కర్మలను ఎరుగగలుగుతారు. ఈ విధంగా అతడు నిన్ను దేవదేవునిగా తెలుసుకుంటాడు అంటూ చెప్తారు. అంటే భగవంతుడు రూప సహితుడు, నాట్ రూపరహితుడు. సో కనుక ఆ రూపసహితుడైనటువంటి భగవంతుడిని నిరాకారవాదులు చెప్పినట్లుగా ఆయన రూపరహితుడు కాదు. ఎందుకంటే ఆ రజోగుణంలో ఉన్నటువంటి దానవులు, అభక్తులు ఆ భగవంతుణ్ణి తెలుసుకోలేరు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో అలాగే ఇంకా కేవలము వేద సాహిత్యాన్ని అధ్యయనం చేయడం ద్వారా మాత్రమే భగవంతుడు అర్థం కాడు అనేటువంటి విషయం కూడా మనకు బ్రహ్మ సంహితలో చెప్పబడింది. కేవలము భక్తి ద్వారా మాత్రమే, ఆ భగవంతునికి శరణాగతి కావడం ద్వారా మాత్రమే ఆ పరతత్వాన్ని అర్థం చేసుకోగలము అనేటువంటి విషయము మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే కామ వాంఛలతో, అంటే కోరికలతో అందులైనటువంటి వారు వివిధ దేవతలకు శరణగుస్తారు అనేటువంటిది మనకి పూర్వ శ్లోకంలో చెప్పబడినటువంటి విషయం. హరే కృష్ణ. హైమావతి మాతాజీ.
హరే కృష్ణ ప్రభుజీ. చదవండి. నాహం ప్రకాశః సర్వస్య యోగమాయా సమావృతః మూఢో అయం నాభిజానాతి లోకో అవ్యయం. హరే కృష్ణ. థ్యాంక్ యూ ప్రభుజీ. మామజం అవ్యయం. ఓకే మాతాజీ. మామజ అవ్యయం. సో ఇక్కడ నాహం ప్రకాశ సర్వస్య, ఇక్కడ అహం అప్రకాశ వ్యక్తం కాను అని చెప్తున్నారు. నేను అంటే ఇక్కడ నేను వ్యక్తం కాను అంటే ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుడు యోగమాయ శక్తి ద్వారా కప్పబడి ఉన్నటువంటి కారణంగా మూఢులకు బుద్ధిహీనులకు ఆయన వ్యక్తం కాను అని చెప్తున్నారు. నాహం ప్రకాశ సర్వస్య యోగమాయ స మావృతాః అంటూ చెప్పబడుతూ ఉన్నట్లు. మూఢోయం నాభిజానాతి లోకో మామజ అవ్యయం. సో అంటూ చెప్పబడుతూ ఉన్నటువంటి మూఢులకు బుద్ధిహీనులకు నేనెప్పుడు వ్యక్తం కాను, వారికి నేను నా యొక్క అంతరంగిక శక్తి అంటే మాయాశక్తి ద్వారా కప్పబడి ఉంటాను. అందుకే నేను పుట్టుక లేని వాడనని నశింపు లేని వాడనని వాళ్ళు తెలుసుకోలేరు అని చెప్తారు. ఎందుకంటే అందరూ కూడా అనుకుంటూ ఉంటుంటారు, ఈ భూమి పైన కృష్ణుడు వచ్చాడు కదా, పుట్టాడు కదా, దేవకి వసుదేవుల పుత్రుడిగా వచ్చాడు కదా, కాబట్టి మరి అలాంటప్పుడు ప్రతి ఒక్కరికి వ్యక్తం కాడు అని ఎలా చెప్పగలుగుతారు అనేటువంటి వాదించేటువంటి మూర్ఖులు కూడా ఉంటారు. మీరే చెప్తున్నారు కృష్ణుడు దేవదేవుడు అంటున్నారు, మరి అదే కృష్ణుడు అందరికీ ద్వాపర యుగం అయిపోయేటువంటి సమయంలో కలియుగ ప్రారంభంలో వచ్చాడు. అలాగే మీరు రాముడుగా వచ్చారు అని చెప్తారు, నరసింహుడుగా వచ్చారు అని చెప్తారు. మరి ఇంతమంది కనపడ్డాడు కదా, అవ్యక్తం ఎట్లవుతాడు అని వాదించే వాళ్ళు కూడా ఉండేటువంటి. కానీ మరి శ్రీకృష్ణుడు భగవంతుడిగా ఎవరు వచ్చిన వాళ్ళలో ఎవరు ఎక్కువగా అర్థం చేసుకున్నారు? చాలా తక్కువ మంది మాత్రమే. ఆ పాండవులు 5గురు, అలాగే భీష్మ పితామహుడు, విదురుడు వంటి కొందరు, కుంతిమాత, కొందరు మాత్రమే అవగాహన చేసుకున్నట్టు కృష్ణుని యథార్థంగా దేవదేవుడిగా అర్థం చేసుకున్నటువంటి వాళ్ళు. మిగిలిన వాళ్ళంతా కూడా ఒక సాధారణమైనటువంటి యాదవరాజుగాను ఒక రాజుగాను మాత్రమే ఆయన్ని చూసినటువంటి వాళ్ళు కూడా చాలా మంది ఉన్నారు. ఎందుకెందుకు మనకి ఇప్పుడు కూడా చెప్తారు పురాణ పురుషుడు అని, ఒక గొప్ప రాజు అని చెప్పే వాళ్ళు కూడా చాలా మంది మూర్ఖులు మనకి చెప్పేవాళ్ళు ఉంటారు. కానీ కృష్ణుడు ఆయన్ని యథార్థంగా అవగాహన చేసుకున్నటువంటి విషయము చాలా తక్కువ మంది. ఈ విషయంలో మనకి హస్తినాపురంలో అంతఃపుర స్త్రీలు, అలాగే ద్వారకలో ఉన్న అంతఃపుర స్త్రీలు కొన్ని అర్థం చేసుకున్న విషయాలు కూడా మనకి భాగవతంలో వస్తూ ఉంటుంటుంది. సో కనుక మరి ఆయన్ని ఒక సాధారణమైనటువంటి మానవులాగానే మూర్ఖులు చూస్తుంది తప్ప ఆయన దేవదేవుడిగా అర్థం చేసుకోలేదు కనుక అవ్యక్తుడిగానే భావించవలసింది. సో ఆ విధంగా మరి ఆ భగవంతుడు, ఎందుకంటే ఆయన తన యొక్క యోగమాయ ద్వారా కప్పబడి ఉన్నాడు అని చెప్తారు. అందుకే సామాన్య జనులు అతన్ని తెలుసుకోలేరు అనేటువంటి విషయాన్ని కుంతిమాత కూడా ఆమె యొక్క ప్రార్థనల్లో చెప్తూ ఉంటుంది. హే ప్రభు, నీవు సమస్త విశ్వానికి పోషకుడివి, నీ భక్తియే మహోన్నతమైన ధర్మము, అందుకే నన్ను కూడా పోషించమని నిన్ను నేను ప్రార్థిస్తూ ఉన్నాను. నీ దివ్య రూపము యోగమాయచే కప్పబడింది, బ్రహ్మజ్యోతియే అంతరింగ శక్తి తెర, నీ సచ్చిదానంద విగ్రహాన్ని చూడడంలో నాకు అవరోధాన్ని కలిగించే ఆ దేదీప్యమానమైన తేజస్సును దయచేసి తొలగించవయ్యా అంటూ ఆమె వేడుకుంటూ ఉంటుంది. ఎందుకంటే అజ్ఞాన అంధకారంలో మనము ఆ భగవంతుని యథార్థంగా దర్శించుకోలేము అని చెప్తూ ఉంటుంది. హరే కృష్ణ. విజయ మాతాజీ చదువుతారా? చదువుతా ప్రభుజీ. హరే కృష్ణ.
వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేద న కశ్చన. హరే కృష్ణ ప్రభు. హరే కృష్ణ. సో ఇక్కడ చెప్తూ ఉన్నారు వేద అహం, వేదాహం, వేద అహం. అహం అంటే నేను, వేదం ఎరిగి ఉన్నాను. దేన్ని ఎరిగి ఉన్నాడట ఆయన? సమతీతాని పూర్తిగా గతాన్ని, వర్తమానాన్ని అంటే ప్రస్తుతం జరుగుతూ ఉన్నటువంటి దానిని. ఆయన అంటున్నారు, ఓ అర్జున, దేవదేవునిగా నేను భూత భవిష్యత్తు వర్తమానాలకు సంబంధించిన అన్ని జీవులు నాకు తెలుసు, అయితే నేను ఏ ఒక్కడికి తెలియను. సో అంటే ఇక్కడ ఇంతకుముందు చెప్పుకున్నట్లుగా సాకారము నిరాకారము అనే ప్రశ్న ఇక్కడ స్పష్టంగా చెప్పబడింది. నిరాకారవాదులు భావించబడినట్లుగా శ్రీకృష్ణుడు ఆ భగవద్ రూపము మాయ అంటే భౌతికమే అయితే కూడా జీవునిలాగా అతడు తన దేహాన్ని మార్చి ఆ గత జన్మలకు సంబంధించిన సమస్తాన్ని మర్చిపోయేవాడు కాదు భగవంతుడు. సో కనుకనే అదే విషయాన్ని మనకి 4వ అధ్యాయంలో కూడా అర్జునుడు అడుగుతాడు కదా, ఎలా అయ్యా ఈ దివ్య జ్ఞానాన్ని నీవు నీకంటే ఎప్పుడో పూర్వంలో వచ్చినటువంటి త్రేతాయుగ ప్రారంభంలో ఉన్న వివస్వానికి ఎలా చెప్పావయ్యా నువ్వు నాతోనే కదా ఇప్పుడు ఉన్నావు అంటే అప్పుడు చెప్తాడు, ఓ అర్జున, నీకు నాకు అనేక జన్మలు గడిచినాయి, కానీ నీవు అదంతా మర్చిపోయావు, నాకు ప్రతిదీ గుర్తుంటుంది అని చెప్తారు. సో అదే విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు, భూత భవిష్యత్తు వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు. ఎందుకంటే ఆ భగవంతుడు సనాతనుడు, ఎప్పటి నుంచో ఉన్నటువంటి వాడు. సనాతనం అంటే శాశ్వతంగా ఉండేటువంటి వాడు, సృష్టి ప్రారంభం నుండి ముందు ఉన్నటువంటి వాడు, సృష్టి ప్రారంభానికి పూర్వము ఉన్నవాడు. అందుకే బ్రహ్మసంహితలో బ్రహ్మ చెప్తాడు, ఈ సృష్టికి పూర్వం ఉన్నటువంటి వాడు నారాయణుడు ఒక్కడే. కాబట్టి బ్రహ్మ సృష్టించేటువంటిది ద్వితీయ సృష్టి మాత్రమే. ఆల్రెడీ సృష్టి మొత్తం జరిపేటువంటిది ఆ మహావిష్ణువు వాళ్ళ మహాతత్వం ద్వారా జరుగుతూ ఉంటుంది. సో ఇంకా మరి ఎవరు ఆ భగవంతుని యొక్క భక్తులు కాగలరో చెప్తూ ఉన్నటువంటి శ్లోకము ఇది. హరే కృష్ణ. నాగలక్ష్మి మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. ఏషాం త్వంతగతిం పాపం జనానాం పుణ్యకర్మణా తే ద్వంద్వమోహ నిర్ముక్తాః భజంతే మాం దృఢవ్రతాః. హరే కృష్ణ ప్రభు. సో హరే కృష్ణ. సో ఇక్కడ భగవంతుడు ఇంకా చెప్తూ ఉన్నారు, ఎవరు తన భక్తులు కాగలరు అనేటువంటి విషయాన్ని చెప్తున్నారు. అంతకు పూర్వ శ్లోకంలో చెప్తారు, ఓ అర్జున, కోరిక ద్వేషము నుండి కలిగినటువంటి ద్వంద్వాల చేత మోహితులై జీవులందరూ కూడా భ్రాంతిలోనే జీవిస్తూ ఉన్నారు. కానీ ఇక్కడ చెప్తున్నారు, ఏషాం త్వంతగతం పాపం జనానాం పుణ్యకర్మణాం అంటే పూర్వజన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించినటువంటి వ్యక్తులు వారి యొక్క పాపాత్మకమైనటువంటి చర్యలను పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వము నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిశ్చయంగా నిమగ్నులవుతారు. ఎవరైతే మాయా బంధనాల నుండి బయటపడతారో, ఈ ద్వంద్వత్వాల నుండి లాభ నష్టాలు, మానవమానాలు, సుఖ దుఃఖాలు, లాభ నష్టాలు, ఇలాంటి ద్వంద్వాల నుండి ఎవడైతే వదిలివేయగలుగుతాడో వాటి నుండి విముక్తి పొందినటువంటి వాళ్ళు మాత్రమే ఆ భగవంతుని దివ్యమైనటువంటి స్థితికి ఎదగడానికి యోగ్యతలు చెప్తూ ఉన్నారు ఈ శ్లోకంలో. ఎవరు ఆ భగవంతుణ్ణి ఎరగగలరు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. మరి వాస్తవానికి మనిషి నిజంగా భక్తులు కావాలనుకుంటే తప్పకుండా భక్తులను సేవించాలి అని చెప్తూ ఉంటుంటారు, భక్తుల యొక్క సాంగత్వంలో ఉండాలి అని చెప్తూ ఉంటుంటారు. అందుకే
ఇస్కాన్లో సాంగత్వానికి భక్తి వృక్ష క్లాసులకు చాలా ప్రియారిటీ ఉంటుంది. సో హరే కృష్ణ. వైఎస్ లక్ష్మీమాత చదవండి. హరే కృష్ణ ప్రభుజీ. జరామరణమోక్షాయ మమాశ్రిత్య యతంతి యే తే బ్రహ్మ తద్విదుః కృష్ణం అధ్యాత్మం కర్మ చాఖిలం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఇక్కడ ఇంకా చెప్తున్నారు, జరా మరణ మోక్షాయ మామాశ్రిత్య యతంతి ఏ. అంటే ఇక్కడ జరా అంటే ముసలితనము, అలాగే మరణ మృత్యువు, మోక్షాయ మోక్షం పొందడము, మాం ఆశ్రిత్య నన్ను ఆశ్రయించినటువంటి వారు. సో ఇక్కడ చెప్తున్నారు, ముసలితనము మరియు మరణము నుండి ముక్తిని పొందడానికి పరిశ్రమిస్తూ నన్ను ఆశ్రయించిన వారు తే బ్రహ్మ తద్విద్దుః కృత్స్ననం ఆధ్యాత్మం కర్మ చాకిలం అంటూ చెప్తున్నటువంటి. సో కాబట్టి మరి నన్ను ఆశ్రయించిన వారు బ్రహ్మమును, తమ ఆత్మతత్వమును, సమస్త కర్మక్షేత్రమును తెలుసుకుంటారు. సో ఇక్కడ చెప్తూ ఉన్నారు, ముఖ్యంగా ఏదైతే ముసలితనము నుండి మృత్యువు నుండి ముక్తి పొందడానికి ప్రయత్నించేటువంటి వారు అయినటువంటి బుద్ధిమంతులు భక్తి యోగంతో నన్ను ఆశ్రయిస్తారు. దివ్య కర్మలను గురించి నా సమస్తమును పూర్తిగా ఎరిగిన కారణంగా నిజంగా మరి వారు బ్రహ్మమే అయి ఉన్నారు. అంటే దివ్యమైనటువంటి శాశ్వతమైనటువంటి వాళ్ళుగా ఈ జనన మరణాలకు అతీతంగా ఉండే ఆ లోకాన్ని చేరుకునేటువంటి వాళ్ళుగా చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. హైమావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. సాధిభూతాది దైవం మాం సాధి యజ్ఞం చ ఏ విదుః ప్రయాణ కాలే అపి చ మాం తే విద్యుర్యుక్త చేతసః. హరే కృష్ణ హరే ప్రభుజీ. కృష్ణ. ఇక చివరిగా ఈ అధ్యాయంలో ఆయన చెప్తూ ఉన్నారు, సాధిభూతాది దైవం మాం సాధి యజ్ఞం చ ఏ విదుః ప్రయాణ కాలేపి చ మాం తే విదుర్యుక్త చేతసః. అంటే ఇక్కడ స అధిభూత భౌతిక జగత్తుకు అధిపతి, అధిదైవం మాం సకల దేవతలకు అధిపతి నన్ను. అంటే మరి దేవదేవుడైనటువంటి నన్నే సమస్త జగత్తుకు, సాధిభూతాం భౌతిక జగత్తంతటికి, అలాగే ఇంకా చెప్తున్నారు అధిదైవం సకల దేవతలకు అధిపతి మాం అంటే నన్ను. అలాగే ఇంకా చెప్తున్నారు సాధి యజ్ఞం చ, అలాగే సమస్త యజ్ఞాలకు కూడా ఏ విదుహు, ఏ అంటే ఎవడైతే, విదుహు ఎరిగి ఉంటాడో. అంటే ఇక్కడ చెప్తున్నారు ఆయన, ఎవడైతే దేవాది దేవుడనైనటువంటి నన్ను సమస్త జగత్తుకు, సమస్త దేవతలకు, అన్ని యజ్ఞ పద్ధతుల యొక్క అధిపతినిగా తెలుసుకుని ఉంటాడో, నా యొక్క పూర్తి భావనలో ఉంటాడో. ఇక్కడ చెప్తున్నారు ప్రయాణ కాలే పిచ మాం తే విదుర్యుక్త చేతసః. సో ఆ విధంగా మనసుని ఆ భగవంతుని యందు నిమగ్నం చేసినటువంటి, పూర్తిగా ఆయన యొక్క భావనలో ఉన్నటువంటి వాళ్ళు మరణ సమయంలో ఆ భగవంతుణ్ణి ఎరిగి ఉంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మరణ సమయంలో మనకి భీష్మ పితామహుల వారు
విష్ణు సహస్రనామాలు మనకి అందించినటువంటిది. ఆయన నిరంతరము కూడా భగవంతుని ధ్యాసలోనే ఉన్నాడు. మరి ఆ మరణ సమయంలో మనం భగవంతుణ్ణి చేసేటువంటి ఇది రావాలి అంటే మనము జీవితంలో ఎప్పుడూ కూడా భగవంతుని ధ్యాసలోనే ఉండాలి. అప్పుడు మాత్రమే మనకి అది సాధ్యమయ్యేటువంటిది. సో కనుక ఎవరైతే పూర్తిగా భగవంతుని యొక్క ధ్యాసలో ఉంటారో వారు ఖచ్చితంగా మరణ సమయంలో కూడా ఆ భగవంతుణ్ణి ఎరిగి ఉంటారు అనేటువంటి విషయము ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే కృష్ణ భక్తి భావనలో పనిచేసేటువంటి వ్యక్తులు భగవానుని పూర్తిగా అవగాహన చేసుకునే మార్గము నుండి ఏనాడు కూడా తప్పుకోరు అని చెప్తుంటారు. వారికి భక్తిలో పరిపూర్ణంగా నిమగ్నమై ఉన్నటువంటి వాళ్ళు ఈ భౌతిక జగత్తులో ఎన్ని కష్టాలు వస్తూ ఉన్నా వాళ్ళు ఆ భక్తి భావన నుండి తొలగిపోరు. ఎందుకంటే వారు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు సమస్త భౌతిక జగత్తుకు చివరకు దేవతలకు కూడా అధిపతి అయి ఉంటాడు అనేటువంటిది కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాళ్ళు తెలుసుకోగలుగుతారు. కృష్ణ చైతన్యంలో ఉన్నటువంటి వాళ్ళు దాన్ని తెలుసుకోగలుగుతారు. సో అలా కృష్ణ భక్తి భావనలో ఉన్నటువంటి వాళ్ళు, ఎందుకంటే నిరంతరము ఆ నామజపం చేస్తూ ఉంటాము. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ నామజపం చేస్తూ, అలాగే 4 రెగ్యులేటివ్ ప్రిన్సిపల్స్ని పాటిస్తూ ఉంటుంటాము. సో ఆ విధంగా మరి ఆ భగవంతుని యొక్క పూర్తి భావనలో ఉన్నటువంటి వాళ్ళు ఖచ్చితంగా మరణ సమయంలో కూడా ఆ భగవంతుణ్ణి ఎరిగి ఉంటారు. మరణ సమయంలో ఏ భావనలో మనం ఉంటే ఆ భావానికి అనుకూలమైనటువంటిదే తదుపరి లభిస్తుంది. సో భగవంతుని యొక్క భావనలో ఉండడం వల్ల జీవులు ఖచ్చితంగా ఆ భగవంతుని యొక్క ధామానికి చేరుకుంటారు. ఆ గోలోక బృందావనం, ఆ భగవంతుని యొక్క లోకానికి అనగా గోలోక బృందావనాన్ని చేరుకుంటారు అనేటువంటి విషయాన్ని ఈ శ్లోకం మనకి చాలా స్పష్టంగా తెలియచేయబడుతూ ఉన్నటువంటిది. సో ఈ విధంగా భగవద్గీతలోని 7వ అధ్యాయమైనటువంటి దివ్య జ్ఞానము అనేటువంటి అధ్యాయాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా తెలుసుకున్నటువంటి. ఎందుకంటే మరి వాస్తవానికి ఆ భగవంతుణ్ణి తెలుసుకునేటువంటి విషయాల్లో శ్రవణం, కీర్తనం, సో నవవిధ భక్తి మార్గాల ద్వారా ఆ భగవంతుణ్ణే లక్ష్యంగా చేసుకుని కృష్ణ కేంద్రంగా పురోభివృద్ధి చెందేటువంటి వాళ్ళు, దృఢమైనటువంటి విశ్వాసంతో ఉండేటువంటి వాళ్ళు. సో ఆ విధంగా భక్తి యోగం ద్వారా భగవంతుణ్ణి చేరుకోవచ్చు అనేటువంటి విషయము మనకి ఇక్కడ చెప్పబడినటువంటిది.